గుడ్ మార్నింగ్ ఎవ్రీవన్. మన ఆపరేటర్ మిత్రులందరికీ క్లారాన్ ఫైబర్ ఆప్టిక్స్ తరపున 11th CNC Expo ఆర్గనైజ్ చేస్తున్న ఈ సెమినార్కి స్వాగతిస్తున్నాం. ఈ వేదిక మీద మీ అందరి దగ్గరకు రావడానికి అవకాశం ఇచ్చిన మన CNC కమిటీ సభ్యులకు, రాము గారికి మా ధన్యవాదాలు. ఈ రోజున మన టాపిక్ ఆఫ్ డిస్కషన్ ఈస్ ఎవల్యూషన్ ఆఫ్ ఫైబర్ ఆప్టిక్స్ ఇన్ జీపాన్ నెట్వర్క్స్. ఈ రోజున మనం అందరం జీపాన్లోకి మైగ్రేట్ అవుతున్నాము. సో అందులో ఉన్న చిక్కులు ఏంటి, మనం ఎలా ముందుకు వెళ్ళాలి అని డిఫరెంట్ టైప్స్ ఆఫ్ ఫైబర్ ఆప్టిక్స్ గురించి తెలుసుకుందాము. మొదటగా క్లారాన్ ఫైబర్ ఆప్టిక్స్ ఏమిటి, ఆ కంపెనీ గురించి తెలుసుకుందాము. ఎటువంటి ప్రొడక్ట్స్ మేము ఆఫర్ చేస్తున్నాము, జీపాన్ ఎందుకు చేయాలి, జీపాన్ వల్ల ఉండే అడ్వాంటేజెస్ ఏమిటి, జీపాన్లో యూజ్ చేసే వివిధ రకాలైన ఆప్టికల్ ఫైబర్స్ ఏమిటి, ఫైబర్ బెండింగ్ రేడియస్ అంటే ఏమిటి, దాని ఇంపార్టెన్స్, అండ్ డిఫరెంట్ స్పెషాలిటీ ఫైబర్స్ ఓన్లీ ఫర్ FTTH అండ్ జీపాన్ నెట్వర్క్స్ ఎటువంటివి ఉన్నాయి, అండ్ FTTH నెట్వర్క్స్లో ఎటువంటి స్పెషాలిటీ కేబుల్స్ మనం వాడాలి అని తెలుసుకుందాం. ఇందులో క్లారాన్ ఫైబర్ ఆప్టిక్స్ చివరిగా మన జీపాన్ FTTH నెట్వర్క్స్కు ఎటువంటి ఫైబర్ ఆప్టిక్ కేబుల్స్ ఆఫర్ చేసింది అని కూడా తెలుసుకుందాం. మొదటగా we would like to congratulate India on successful launch of Chandrayaan 3. This is a very proud moment for all of the Indians. We have the largest manufacturing capacity for unitube optical fiber cables of 10,000 kilometers per month. ఈ రోజున మన CATV ఇంటర్నెట్కి సంబంధించిన వివిధ రకాలైన యూనిట్యూబ్ కేబుల్స్ మనం నెలకి 10,000 కిలోమీటర్ల వరకు తయారు చేస్తాము. మనం 1 ఫైబర్, 2 ఫైబర్, 4 ఫైబర్ మన FTTH అప్లికేషన్స్ కొరకు ఇండోర్ అవుట్డోర్ కేబుల్స్, అండ్ ఇంటర్నెట్ బ్రాడ్బ్యాండ్ అండ్ CATVకి 2 ఫైబర్ నుంచి 24 ఫైబర్ వరకు, అండ్ టెలికామ్ అప్లికేషన్స్కి 24 నుంచి 144 ఫైబర్ కేబుల్స్ వరకు తయారు చేస్తాము మన హైదరాబాద్లోని మేడ్చల్లో ఉన్న వర్కింగ్ యూనిట్లో. మనం కేబుల్స్లో G657A ఫైబర్ అండ్ G652D ఫైబర్ అండ్ విత్ వేరియస్ స్ట్రెంత్ మెంబర్స్తో కస్టమర్ అప్లికేషన్ తగ్గట్టుగా కేబుల్స్ మేము డిజైన్ చేస్తాం. Our special offerings are unitube optical fibers for CATV applications from 2 fiber to 12 fiber, and unitube optical fibers for FTTH applications for 1 fiber to 4 fiber. ఇందులో ఇండోర్ కేబుల్స్ మరియు అవుట్డోర్ కేబుల్స్ రెండు కూడా మేము తయారు చేస్తాము. దెన్ ADSS ఆప్టికల్ కేబుల్స్ ఫర్ లాగర్ స్పాన్ లెన్స్. మన ADSS మామూలుగా కేబుల్స్ యూజ్ చేసేది మనం 30 మీటర్స్ స్పాన్ లెన్త్తో యూజ్ చేస్తాము. బట్ ఎక్కడైతే మనకి పోల్స్ వేయడానికి అవకాశం లేదో డైరెక్ట్గా 80 to 100 మీటర్స్ స్పాన్ వరకు లాగడానికి ADSS కేబుల్స్ అని కొత్త రకమైన కేబుల్స్ మనం డిజైన్ చేసాము. ఇవి కాకుండా మనం ఆర్మర్డ్ కేబుల్స్ కూడా యూజ్ చేస్తాము. స్టీల్ టేప్తో మొత్తంగా తయారై ఉంటుంది ఆ కేబుల్. ఇంకా మల్టీట్యూబ్ కేబుల్స్ కూడా మనం 2 ఫైబర్ నుంచి 140. ఇప్పుడు ఎవల్యూషన్ ఆఫ్ ఫైబర్ ఆప్టిక్స్ ఇన్ జీపాన్ నెట్వర్క్స్. అసలు జీపాన్ అంటే ఏంటి? జీపాన్ మొట్టమొదటిగా NTT డొకోమో జకామ్ తయారు చేసినప్పుడు దట్ వాస్ ఏ P2P నెట్వర్క్, వేరిన్ ఒక ఫైబర్ తీసుకొని డైరెక్ట్గా OLT నుంచి కస్టమర్ వద్దకు ONUకి డైరెక్ట్గా ఒక ఫైబర్ లాగి 1 GBit స్పీడ్ యూజర్ లెవెల్కి ఇచ్చిన టైము 90sలో NTT డొకోమో చేసినప్పుడు. ఈ రోజున జీపాన్ బాగా ఎవల్యూట్ అయ్యి మనకి పాయింట్ టు మల్టీ పాయింట్ నెట్వర్క్ వెళ్ళింది. వేరేన్ మనం OLT నుంచి మధ్యలో స్ప్లిట్టర్ పెట్టి 1:32, 1:64, 1:128 వరకు కూడా స్ప్లిట్టింగ్ చేసుకొని కస్టమర్ వద్దకు మనం గిగాబిట్ స్పీడ్ని ఆఫర్ చేయడానికి జీపాన్ నెట్వర్క్ మనకి సహకరిస్తుంది. ఇప్పుడు ఎవల్యూషన్ ఆఫ్ పాన్ నెట్వర్క్స్ చూస్తే మొదట్లో మనకి పాన్ నెట్వర్క్, పాన్ నెట్వర్క్ అని ఉండేవి. ఈ రోజున అవి ఇవాల్వ్ అయ్యి పాన్ నెట్వర్క్, జీపాన్ నెట్వర్క్ దాకా వచ్చాయి. ఈపాన్ అన్నది ఆర్ జీపాన్ అన్నది ఈథర్నెట్ పాన్ నెట్వర్క్, వెరస్ జీపాన్ ఈస్ గిగాబిట్ పాన్ నెట్వర్క్. కరెంట్లీ మనం అందరూ కూడా గిగాబిట్ పాన్ నెట్వర్క్ యూజ్ చేస్తున్నాము. ఆల్రెడీ ఇవి దాటి 10G ఈపాన్, XG ఈపాన్ అని కూడా వచ్చాయి. ఇవి యూజర్కి మనకి 10 Gbps వరకు డేటా ట్రాన్స్ఫర్కి అవైలబుల్గా ఉన్నాయి. దీని తర్వాత ఆల్రెడీ NG పాన్ 2 విచ్ ఇస్ ద నెక్స్ట్ జనరేషన్ పాన్ కూడా ఆల్రెడీ ఇంటర్నేషనల్లీ అవైలబుల్ వచ్చింది. వేరిన్ డౌన్ స్ట్రీమ్ మనకి 40 Gbps దాకా ఇందులో వస్తుంది. ఇది కాక నెక్స్ట్ NG పాన్ 3 విచ్ ఇస్ ద నెక్స్ట్ జనరేషన్ పాన్ 3 has already come in, which is offering up to 200 gigabits.
మనం ఇంకా జీపాన్ 1 GB 2 GBలోనే మనం మాట్లాడుతున్నాం. వెరస్ మనకి గోయింగ్ ఫార్వర్డ్ మనం 200 Gb స్పీడ్స్ వరకు మనం ఈ పాన్ నెట్వర్క్లో మనం వెళ్ళగలం. నీడ్ ఫర్ మైగ్రేషన్. ఫస్ట్ ఆఫ్ ఆల్ మనం జీపాన్కి ఎందుకు మైగ్రేట్ కావాలి? ఈ రోజున మిగతా నెట్వర్క్స్ అన్నీ అబ్సలీట్ అయిపోయి ఈ రోజున అందరికీ హయ్యర్ స్పీడ్ కావాలి. కస్టమర్కి 30 Mbps 50 Mbps 100 Mbps కూడా అడుగుతున్నారు. దర్ ఆర్ బ్యాండ్విడ్త్ హంగ్రీ యాప్స్. ఈ రోజున మన అందరికీ ఇంట్లో కూడా కూర్చున్నా మనం నెట్ఫ్లిక్స్, అమెజాన్ ప్రైము, ఆహా ఇవన్నీ అప్లికేషన్స్ ఏవైతే ఉన్నాయో వీటన్నిటికీ చాలా హెవీ బ్యాండ్విడ్త్ యూజ్ అవుతుంది. ఇంట్లో ఒక 4 మనుషులు కూర్చొని ఒకేసారిగా ఇన్ని యాప్స్ యూజ్ చేసినప్పుడు చాలా మటుకు బ్యాండ్విడ్త్ కావాలి. మన ఎగ్జిస్టింగ్ నెట్వర్క్లో ఈ బ్యాండ్విడ్త్ మనం ఆఫర్ చేయలేము. And going forward, a requirement of bandwidth hungry apps will be increasing. Number of new apps are coming, wherein this existing networks will become obsolete. We should be going forward to offering 10 gigs and 20 gigs at the user end in the coming time. So, upgradation of technology for future survival. టెక్నాలజీ మారుతూ ఉన్నప్పుడు మనం కూడా టెక్నాలజీ పరంగా అప్గ్రేడ్ అయ్యి తీరాలి. Why GPON? Why is GPON the best fiber optic technology? Immersive optical network, which is a multi-point to multi-point infrastructure. GPON benefits. First, it has a greater range. ఇందులో ఆర్కిటెక్చర్ చూస్తే ఫస్ట్ మనం జీపాన్లో OLTs దగ్గర నుంచి మనం ఫీడర్ కేబుల్ ఇస్తాం, తర్వాత మనం స్ప్లిటర్ పెడుతున్నాం. స్ప్లిటర్ పెట్టినప్పుడు ఈ రోజున 1:4 యూజ్ చేయొచ్చు, 1:8 యూజ్ చేయొచ్చు. బట్ మన నెట్వర్క్ ఆర్కిటెక్చర్ ఈజ్ యాక్చువల్లీ డిజైన్ టు గో అప్ టు 1:128 స్ప్లిట్. బట్ మనం ఈ రోజున అంతవరకు వెళ్ళలేకపోతున్నాం. ఉన్న నెట్వర్క్లో ఎప్పుడైతే మనం ఎక్కువ స్పీడ్స్ లాసెస్ తక్కువగా అందించగలిగితే ఈ స్ప్లిట్ కూడా మనం ఎక్కువ తీసుకెళ్ళగలం. సో ఉన్న ఎగ్జిస్టింగ్ కాస్ట్లోనే మనం ఎక్కువ మంది కస్టమర్స్కి సర్వీస్ ఇవ్వగలం. సో మనం ఇక్కడ ఫీడర్లో మనం ఏమి ఇవ్వాలి, డిస్ట్రిబ్యూషన్ కేబుల్లో ఏమి ఇవ్వాలి, ఫర్దర్ డ్రాప్ కేబుల్లో ఏమి ఇవ్వాలి. ఎప్పుడైతే మనం ఆ నెట్వర్క్ ఆర్కిటెక్చర్ కరెక్ట్గా ఉంటుందో మనకి ఫాస్టర్ స్పీడ్స్ అట్ ఏ లోవర్ కాస్ట్ విల్ బీ పాసిబుల్ ఆన్ ద ఎగ్జిస్టింగ్ జీపాన్ నెట్వర్క్స్. ఇప్పుడు టైప్స్ ఆఫ్ ఆప్టికల్ ఫైబర్స్ ఇందులో మనం ఎటువంటివి యూజ్ చేస్తున్నాము, యాక్చువల్గా ఎటువంటివి యూజ్ చేయాలి. మనం ఈ రోజున తెలిసినవి 2 రకాలైన ఆప్టికల్ ఫైబర్స్. వన్ ఈజ్ G652 అండ్ అదర్ ఈజ్ G657. మనకి ఇన్నేళ్ళగా ఉన్నది G652 ఒకటే మనకి తెలిసింది. G657 అన్నది రీసెంట్గానే మనకి మార్కెట్లోకి వచ్చింది, విచ్ ఈజ్ యూజ్డ్ యాక్చువల్లీ ఫర్ ద లాస్ట్ మైల్ అండ్ FTTH డ్రాప్ కేబుల్స్ ఓన్లీ. మనకి G652A ఒకప్పుడు ఉండేది, G652B కూడా అవుట్డేట్ అయిపోయింది, G652C కూడా అవుట్డేట్ అయిపోయింది. కరెంట్లీ G652D is the only optical fiber which is being used for all the networks commonly. But whereas G652D should be used only for your feeder and the distribution cables only. Whereas your last mile access networks మనం G657 మాత్రమే యూజ్ చేయాలి. అందులో కూడా వివిధ రకాలు ఉన్నాయి. G657లో A1 A2 ఉన్నాయి, B2 B3 ఉన్నాయి. ఇవి కూడా ఎందుకు మనం యూజ్ చేయాలి? ఇప్పుడు G652 ఏంటి, G657 ఏంటి, రెండు ఒకటేనా, మనం ఒకటే అన్ని చోట్ల యూజ్ చేయొచ్చా, అది మనం ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ మనం బెండింగ్ రేడియస్ అంటే ఏంటి తెలుసుకుందాం. మనం కేబుల్ని బెండ్ చేస్తాం, ఎక్కడెక్కడంటే లూప్స్ పెడతాం, మనం పోల్ మీద కడతాం, కట్టిన చోట గట్టిగా దాన్ని లాగి కడతాం. బట్ కేబుల్ అన్నది మనం తయారు చేసినప్పుడు దానికి ఒక స్పెసిఫిక్ బెండింగ్ కన్నా మనం ఎక్కువ బెండ్ చేయకూడదు అన్నది టెక్నికల్లీ డిఫైన్డ్. అందులో స్టాండర్డ్ బెండింగ్ రేడియస్ ఆఫ్ ఎ కేబుల్ ఈస్ 20D, విచ్ ఇస్ 20 times the diameter of the cable. If you are using a 6 mm కేబుల్, మీరు కేబుల్ని 120 mm దాటి బెండ్ చేయకూడదు. వేరే 4.5 మన ఇంటి దగ్గర FTTH డ్రాప్ కేబుల్ యూజ్ చేస్తాం, మనం 90 mm దాటి బెండ్ చేయకూడదు. ఎందుకు మనం బెండ్ చేయకూడదు? మన ఇష్టం వచ్చినట్టు ఇది తాడే కదా అన్నట్టుగా తాడులా చుట్టేసి కట్టేసి చాలామంది నాకు వీడియోలు పంపిస్తున్నారు. బట్ కేబుల్ అన్నది స్పెసిఫిక్గా ఒక అప్లికేషన్ గురించి డిసైడ్ అయింది. ఇందులో మీరు యూజర్కి ఒక బ్యాండ్విడ్త్ ట్రాన్స్ఫర్ చేయడం గురించి యూజ్ చేయండి. మా ఇంట్లో బట్టలు కట్టడం కూడా కేబుల్నే వాడతాం సార్ అనే వాళ్ళు చాలామంది ఉన్నారు. బట్ మనకి కేబుల్కి ఇంత డబ్బులు ఖర్చు పెట్టి మనం ఎందుకు వాడుతున్నాం?
దాన్ని ఇష్టం వచ్చినట్టుగా వాడేస్తే దానివల్ల మనకి వచ్చే నష్టాలు ఏంటి? మనం ఒక డబ్బులు పెట్టి ఖర్చు పెడుతున్నామంటే దానికి మనం రిటర్న్స్ ఆశించాలి. అది ఎంతవరకు రావాలి, ఏది సరైన ప్రోడక్ట్, ఎలా యూజ్ చేయాలి. సో బెండింగ్ రేడియస్ అన్నది ఇందులో చాలా ఇంపార్టెంట్ విషయం. ఇప్పుడు ఒక కేబుల్కి 20D అన్నది డిఫైన్ అయిన బెండింగ్ రేడియస్ అయితే అందులో ఒక రకమైన రిఫ్రాక్షన్ ఉంటుంది, డేటా లాస్ ఉంటుంది. ఎప్పుడైతే దానికన్నా ఎక్కువగా మనం బెండ్ చేస్తున్నామో అందులోంచి చాలా ఎక్కువగా డేటా లాస్ వెళ్ళిపోతుంది. ఇది స్టాండర్డ్, ఇది చాలా ఇంపార్టెంట్. ఈ రోజున అందరికీ తెలిసిన అంత ఇంపార్టెన్స్ ఇవ్వని విషయం ఈజ్ బెండింగ్ రేడియస్. ఇప్పుడు బెండింగ్ రేడియస్కి సంబంధించి మనం డిఫరెంట్ ఫైబర్ ఆప్టిక్స్ ఏవైతే వచ్చాయో G652 అండ్ G657 వాటి గురించి ఇక్కడ చెప్తాం మనం. G652 ఆప్టికల్ ఫైబర్ ఏదైతే ఉన్నదో బేర్ ఫైబర్, అది 25 mm వరకు దాన్ని బెండింగ్ చేయొచ్చు వితౌట్ ఎనీ ఎక్స్ట్రా డేటా లాస్. వేరాజ్ G657A1 ఏదైతే ముందు వచ్చిందో దాన్ని మనం 25 mm నుంచి 10 mm వరకు బెండ్ చేయొచ్చు అని మనం తీసుకొచ్చాం. సో విచ్ ఈస్ ఏ సుపీరియర్ ఫైబర్. మనం ఇంకా ఎక్కువ బెండ్ చేసినా సరే మీకు డేటా లాస్ ఎక్కువగా ఉండదు. వేరే దాని తర్వాత ఇంకా కూడా సార్ మా కస్టమర్కి FTTHలో కస్టమర్కి లాసెస్ ఎక్కువైపోయింది సార్, మాకు మంచి ఫైబర్ కావాలి అని చెప్పి పెట్టడం వల్ల ఇంకా R&D చేసి G657A2 తెచ్చారు, తర్వాత G657B2 తెచ్చారు, G657B3 తెచ్చారు. ఈ రోజున మనం G657B3 వరకు వచ్చున్నాం. వేరేస్ మనం కస్టమర్కి ఏంటి ఇస్తున్నాం సార్, FTTH కేబుల్ కావాలి సార్, అందులో ఏం వేస్తున్నాం మాకు సంబంధం లేదు, FTTH కేబుల్ వేసేస్తాం. సో తర్వాత మాత్రం డేటా లాస్ వస్తుంది సార్, మాకు ఇంత రావాల్సింది ఇంత రావట్లేదంటే మనకు కావాల్సిన ప్రోడక్ట్ మనం అడగాలి. ఎందుకంటే అడిగితే ఇస్తారు, అడగకుండా ఎవరు. ఎందుకంటే మాకు 4 రూపాయలకి చాలు సార్, 5 రూపాయలు చాలు సార్, అది కాదు. ఎందుకంటే ప్రోడక్ట్ వేరు, మనం ఇస్తున్న G652 ప్రోడక్ట్ వేరు, G657 ప్రోడక్ట్ వేరు. మీకు తక్కువ లాసెస్ కావాలి, ఎక్కువ కస్టమర్స్కి సర్వీస్ చేయాలి అన్నప్పుడు మనం G657A2కి వెళ్ళాలి, లేదా G657B3కి వెళ్ళాలి. మనం అన్నిటికన్నా తక్కువ బెండింగ్ రేడియస్లో విత్ మినిమం లాస్ మనకు వచ్చింది ఇప్పుడు ఈ రోజున G657B3. దాన్ని కూడా మీకు చూపిస్తాను డీటెయిల్స్ ఫర్దర్. ఇప్పుడు G657A1 క్లాస్ ఏదైతే ఉన్నదో అందులో మనం 25 mm నుంచి మనం 15 mm వరకు సపోజ్ మనం బెండింగ్ రేడియస్ తీసుకొచ్చాం. 15 mm బెండింగ్ రేడియస్లో అంటే చిన్న లూప్ చేసి ఒక 10 లూప్స్ మనం ఇంట్లో పెట్టాం. మనకి 1625లో 1 dB అటెన్యూషన్ లాస్ పెరిగింది. వేరస్ 1550లో 0.25 dB అటెన్యూషన్ లాస్ పెరిగింది. ఇదే ఇప్పుడు ఎగ్జిస్టింగ్ ఉన్న G652D ఫైబర్ మనం వేస్తే ఇక్కడ 0.25 dB లాస్ ఏదైతే ఉన్నదో అక్కడ 0.5 dB లాస్ మీకు వస్తుంది. అది కూడా కాకుండా జనాలు ఫర్ బాంబే G652B ఫైబర్ కూడా అందులో మీకు ఆఫర్ చేస్తారు. బట్ మీకు తెలియాల్సింది ఏంటంటే లాస్ట్ మైల్ డ్రాప్ కేబుల్ ఏదైతే ఉన్నదో FTTH నెట్వర్క్స్లో అది మనం లోయెస్ట్ లాస్ ఉన్నది ఇవ్వాలి. ఎందుకంటే మీకు అక్కడ ఎక్కువ లాస్ ఇస్తే మీరు స్ప్లిట్స్ ఎక్కువ ఇవ్వలేరు, కస్టమర్ దగ్గర డేటా లాస్ వస్తుంది. మీరు ఎక్కడైతే 30 Mbps పైప్ ఇస్తున్నామంటారో కస్టమర్కి వచ్చేసరికి 25 Mbps వస్తుంది, లాస్ పెరుగుతున్నది. బట్ కస్టమర్ మాత్రం మనకి 500 ఇవ్వచ్చు, 700 ఇవ్వచ్చు. ఒక ప్రిస్క్రైబ్ మనం కలెక్ట్ చేస్తున్నప్పుడు వాళ్ళకి మనం ఆఫర్ చేస్తున్న డేటా బ్యాండ్ విడ్త్ అన్నది వాళ్ళకి మనం ఇవ్వాలి. వాళ్ళు హ్యాపీగా ఉంటే మనకు కూడా ఫర్దర్ బిజినెస్ ఉంటుంది. సో మన నెట్వర్క్ బాగుంది, ఈ ఆపరేటర్ మనకు మంచిగా ఇంటర్నెట్ ఇస్తున్నారు అని రేపు పొద్దున ఇంకా నెట్వర్క్ మనకు పెరగాలి, రెప్యుటేషన్ పెరగాలి అన్నప్పుడు మనం యాక్చువల్ ఏం ప్రోడక్ట్ యూజ్ చేయాలి. సో లాస్ట్ మైల్కి వచ్చేసరికి మనం స్పెసిఫిక్గా G657A2 ఫైబర్ వాడాలి. చూడండి, G657A2 ఫైబర్ వచ్చేసరికి మనం 10 లూప్స్ ఇచ్చేసిన మ్యాక్సిమం మీకు ఎక్స్ట్రా వచ్చిన అటెన్యూషన్ 0.03 విచ్ ఈజ్ నామినల్. సో మీరు ఎంత పవర్ పెడుతున్నారో అందులో మీకు లాసెస్ చాలా తక్కువ వచ్చాయి. అప్పుడు మీరు నంబర్ ఆఫ్ స్ప్లిట్స్ ఎక్కువ పెట్టుకున్నా సరే మీకు లాస్ తక్కువ ఉన్నది, కస్టమర్ వరకు ఎక్కువ బ్యాండ్ విడ్త్ వెళ్తున్నది. ఎంత ఆఫర్ చేస్తున్నామో అంత బ్యాండ్ విడ్త్ వస్తుంది. లేదు మాకు ఇంకా తక్కువ లాసెస్ కావాలంటారా, లేటెస్ట్గా మనకి ఉన్నది G657B3 ఫైబర్. B3 ఫైబర్లోకి వచ్చేసి 0.15 మ్యాక్సిమం చేంజ్ ఇన్ అటెన్యూషన్. ఇప్పుడు మనం ఫీడర్లో ఒక కేబుల్ వేసాం G652D, డిస్ట్రిబ్యూషన్లో ఒక కేబుల్ వేసాం G652D. మరి సార్ మనం డ్రాప్లో G657A2 వేస్తున్నాము, పర్వాలేదు. బట్ G657A2 బదులుగా మీరు G652D కానీ G652B కానీ వేసారా మీ లాస్ పెరుగుతుంది. మీరు అంటారు సార్ కేబుల్ మంచిది వేసాం బట్ లాస్ పెరిగింది. మీకు తెలియాల్సింది లోపల ఉన్న ఫైబర్ ఏంటి. కేబుల్ అందరిది చూడడానికి బాగుండొచ్చు, లోపల ఫైబర్ మనం సరిగ్గా ఇస్తున్నామా లేదా.
మీరు స్పెసిఫిక్గా అడగాల్సిందే, సార్ మా G657A2 ఫైబర్ మాత్రమే కావాలి. ఇస్తారు, ఎందుకు ఇవ్వరు? మేము ఉన్నది తయారు చేయడానికే, మేము అందరం ఆఫరింగ్ చేస్తున్నాం. బట్ మీరు అడిగేది అడగకపోతే మేము ఇవ్వం. మీకు ఏది కావాలంటే అది మేము ఇస్తాం, అందుకనే ఉన్నాం. బట్ ఇక్కడ మేమేంటి, ఫస్ట్ మీకు అవేర్నెస్ క్రియేట్ చేయడం గురించి చెప్తున్నాం. మీరు ఏ ప్రోడక్ట్ వాడాలి, మీరు A2 ఫైబర్ మాత్రమే వాడాలి లాస్ట్ మైల్లో. ఎందుకంటే రేపొద్దున ఎప్పుడైతే మన 1 gig నుంచి 10 gig నుంచి 200 gig వరకు వెళ్ళాలో మన నెట్వర్క్ మాటికి చేంజ్ చేయాల్సిన అవసరం లేదు. ఫైబర్ అదే ఉంటుంది, మీ ఎక్విప్మెంట్ మార్చుకుంటే సరిపోద్ది. మీ నెట్వర్క్లో మ్యాక్సిమం ఇంపార్టెంట్ ఈజ్ ఫైబర్. సో ఫైబర్ ఈ రోజుని మనం 10 సంవత్సరాల ముందుగా ఆలోచించి మనం వేసుకుంటే రేపొద్దున మాటికి చేంజ్ చేసే ఖర్చులు ఏవైతే ఉన్నాయో అవి మనకి రావు. సో మినిమైజ్ ద ఎక్స్పెన్సెస్ అట్ ద సేమ్ కాస్ట్. సో వీ విల్ గో ఫర్ ద G657A2 క్లాస్ ఫైబర్ ఫర్ ద లాస్ట్ మైల్ డ్రాప్ కేబుల్. ఇందులో ఇంకొక పాయింట్ ఉన్నది, లాస్ట్ మైల్లో మనం కేబుల్ అయితే వేస్తాం, బట్ మనం ప్యాచ్ చేస్తున్నాం ప్యాచ్ కార్డ్తో. మరి ఆ ప్యాచ్ కార్డ్ ఏమున్నదో మాకు తెలియదు సార్. ఎందుకంటే ప్యాచ్ కార్డు ఎవరు ఇస్తున్నారు, ప్యాచ్ కార్డులో అసలు ఏముందని మనం ఎప్పుడు అడగం. మనకు కావాల్సింది ప్యాచ్ కార్డు, మనకి గ్రీన్ కావాలా, బ్లూ కావాలా, 3 మీటర్ కావాలా, 5 మీటర్ కావాలా, అయిపోయింది. బట్ ప్యాచ్ కార్డులో మీకు ఈ రోజున G657A2 కూడా ఉన్నాయి. బట్ మీరు అడిగితే మాత్రమే ఇస్తారు, రేట్లో వేరియన్స్ లేదు. బట్ తయారు చేస్తున్నారు అందరూ ఈ రోజు కూడా. సో అడిగినప్పుడు మనం ప్యాచ్ కార్డ్ ఎప్పుడైతే G652Bతో, డీతో ఎవరు ఆఫర్ చేయట్లేదు, అందరూ G652B చైనా ఫైబర్తో వస్తున్నది, తప్పు కాదు. బట్ ఎప్పుడైతే G657A2 లాంటి మంచి ఫైబర్ వేసారో దాంతో మీరు G652Bతో మీరు ఎప్పుడైతే ప్యాచింగ్ చేస్తున్నారో మీకు అక్కడ లాస్ వచ్చింది. సో మీరు ఇంత ఖర్చు పెట్టి ఇక్కడ A2 వేసినా సరే, సార్ లాస్ అయితే అలాగా ఉంది, మమ్మల్ని నుంచి ఏమంటారు, మీరు తప్పు చెప్పారు మాకు కాదు. మీరు ప్యాచ్ కార్డ్ కూడా మీరు చూసుకోవాలి, ఎందుకంటే ప్యాచింగ్లో లాసెస్ కూడా చాలా ఇంపార్టెంట్. ప్యాచింగ్లో లాస్, మీ కనెక్టర్ లాస్ అన్నీ చూసుకోవాలి. సో మనం ఇవి అడిగి తీసుకోవాలి. లాస్ట్ మైల్ మనం వేస్తున్నాము, A2 ఫైబర్ కేబుల్ కావాలి, A2 ఫైబర్ ప్యాచ్ కార్డ్ కావాలి. కాస్ట్లో పెద్ద డిఫరెన్స్ లేదు, ప్యాచ్ కార్డ్స్ ఆర్ కమింగ్ అట్ ద సేమ్ కాస్ట్. సో A2 ఫైబర్ ప్యాచ్ కార్డ్స్ మీరు తీసుకుని ఎప్పుడైతే A2కు ప్యాచింగ్ చేస్తారో మీకు లాసెస్ కూడా చాలా మినిమంగానే ఉంటాయి. కంపాటబిలిటీ ఇప్పుడు G652 కేబుల్ వేసాము, దాంతో మనం G657A2 ప్యాచ్ చేయగలమా? నో ప్రాబ్లం. మీకు కోర్ డయామీటర్ అంతా సేమే, మీరు ఆరామ్సే ప్యాచ్ చేసుకోవచ్చు. వేరే G657AB ఉన్నది, నేను A వేసాను ఒక చోట, B వేసాను ఒక చోట, నేను ప్యాచ్ చేసుకోవచ్చా? మీరు అన్ని రకరకాలుగా వేయకండి. ఫస్ట్ మీరు నెట్వర్క్ డిజైనింగ్ టైంలో మీరు A2 వేస్తే A2 వేయండి, B3 వేస్తే B3 వేయండి. ఇప్పుడు B3 వేసి మళ్ళీ Dకి ప్యాచ్ అవుతుందా అంటే అవ్వకపోవచ్చు. కోర్ డయామీటర్ సేమ్ ఉంటుంది కానీ మీకు లాసెస్ పెరుగుతాయి. సో లాస్ట్ మైల్లోకి వచ్చేసి మీరు స్పెసిఫిక్గా డిజైనింగ్ టైంలో యూ గో ఫర్ A2 యాజ్ ఆన్ డేట్ కరెంట్లీ. B3లో మీకు లాసెస్ పెరుగుతాయి వెన్ ద ప్యాచింగ్ ఈజ్ డన్. అదర్వైజ్ ఓవరాల్ డేటా లాస్ విల్ బీ మినిమమ్, బట్ మీకు ప్యాచింగ్ టైంలో మీకు లాసెస్ ఎక్కువ కనిపిస్తాయి. బట్ లాస్ట్ మైల్లో మీరు వేసినప్పుడు నెట్వర్క్ డిజైన్ బీ వెరీ క్లియర్. యువర్ ఫీడర్ అండ్ డిస్ట్రిబ్యూషన్ క్యాన్ బీ D, or even you can use A1 or A2 for the feeder and distribution also, there is no issue. But last mile always go for a A2 with a A2 patch cord. ఇప్పుడు స్పెషాలిటీ కేబుల్స్ జీపాన్లో ఎటువంటివి యూజ్ అవుతున్నాయి? లాస్ట్ మైల్కి వచ్చేసరికి ఇండోర్లో వేరే రకమైన డ్రాప్ కేబుల్స్ యూజ్ అవుతాయి, అవుట్డోర్లో వేరే రకమైన డ్రాప్ కేబుల్స్ యూజ్ అవుతాయి. మీ నెట్వర్క్ డిజైనింగ్ ప్రకారం మీరు చూస్ చేసుకోవచ్చు, ఇండోర్ కేబుల్ సెపరేట్ తీసుకుందామా లేకపోతే ఇండోర్ అవుట్డోర్ కేబుల్ కలిపి ఒకటే తీసుకుందామా అని. బట్ ఒకటే మీరు గుర్తుపెట్టుకోవాల్సింది, G657A2లోకి మీరు వెళ్ళండి, లాస్ట్ మైల్లో అడిగి తీసుకోండి, మీకు పెద్ద డిఫరెన్స్ ఏమీ రాదు ప్రోడక్ట్. బట్ మీరు తెలుసుకొని యూజ్ చేస్తే మీకు లాసెస్ మాత్రం బాగా తగ్గిపోతాయి. మీరు ముందు నుంచి నెట్వర్క్ డిజైన్ దీని ప్రకారంగా చేసుకుంటే మీకు లాంగ్ టర్మ్ కాస్ట్ బెనిఫిట్స్ అయితే డెఫినెట్గా ఉంటాయి. ఇప్పుడు మేము క్లారాన్ వరకు నుంచి ఎటువంటి జీపాన్ ఆఫరింగ్స్ ఇస్తున్నాము. ఫస్ట్ ADSS ఆప్టికల్ ఫైబర్స్ మేము డిజైన్ చేసాము ఫర్ అప్ టు 100 మీటర్స్ స్పాన్. అంటే మీకు 30 మీటర్కి ఏవైతే పోల్స్ ఉన్నాయో అవి లేని చోట కూడా మేము డైరెక్ట్ 100 మీటర్స్ వరకు వితౌట్ ఎనీ సాగ్ మీకు డైరెక్ట్గా కట్టి ADSS ఆప్టికల్ ఫైబర్ ఇస్తాము, విచ్ విల్ కమ్ విత్ ఎ వెరీ హై స్ట్రెంత్. దీని గురించి మన స్టాల్ B2లో మీరు ఒకసారి విజిట్ చేస్తే మీకు అక్కడ ప్రొడక్ట్స్ చూపిస్తారు.
అండ్ ఇండోర్ డ్రాప్ కేబుల్స్ ఉన్నాయి G657A2తో. 1 ఫైబర్ కేబుల్ కూడా మేము ఆఫర్ చేస్తాము, 2 ఫైబర్ కూడా ఆఫర్ చేస్తాము. సేమ్ ఇండోర్ అవుట్డోర్ కేబుల్ కూడా 657A2తో మేము ఆఫర్ చేస్తాము, విచ్ ఇస్ 1 ఫైబర్, 2 ఫైబర్ అండ్ 4 ఫైబర్. ఇవన్నీ మీరు మన స్టాల్ B2లోకి వచ్చి విజిట్ చేసి మీరు ఎటువంటి క్వెరీస్ ఉన్నా మీరు అడగవచ్చు. ఎటువంటి టెక్నికల్ హెల్ప్ కావాలన్నా ఈ నెట్వర్క్ డిజైనింగ్లో మేము మీకు అసిస్ట్ చేస్తాము. థ్యాంక్ యూ సో మచ్ ఫర్ ద ఆపర్చునిటీ. థ్యాంక్ యూ.